Saparivārāni paṭiggaṇhātu amhākaṃ dīgharattaṃ hitāya sukhāya. ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย อาหารบิณฑบาต กับของที่เป็นบริวาร ทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ โปรดรับอาหารบิณฑบาต กับของที่เป็นบริวาร ทั้งหลายเหล่านี้ ของข้าพเจ้า เพื่อประโยชน์ เพื่อความสุข เพื่อความเจริญรุ่งเรือง แก่ข้าพเจ้า และครอบครัวของข้าพเจ้า มีบิดามารดาเป็นต้น ตลอดสิ้นกาลนานเทอญ สาธุ โยมตั้งใจกรวดน้ำรับพรนะ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Te atthaladdhā sukhitā viruḷhā buddhasāsane, arogā sukhitā hotha saha sabbehi ñātibhi. Te atthaladdhā sukhitā viruḷhā buddhasāsane, arogā sukhitā hotha saha sabbehi ñātibhi. Te atthaladdhā sukhitā viruḷhā buddhasāsane, arogā sukhitā hotha saha sabbehi ñātibhi. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. เจริญพรนะโยม ได้เข้าประจำโต๊ะ ประจำจุดโต๊ะของเรา เดี๋ยวจะได้ร่วมกัน ใส่บาตรพระสงฆ์องค์สามเณรในเช้าวันนี้ก่อนที่จะได้ทำพิธีปิดโครงการ เดี๋ยวหลังจากเรารับประทานอาหารเสร็จแล้วนะครับ เราก็จะไปเจอกันที่ในถ้ำภาวนาโพธิญาณนะ วันนี้เป็นวันอาทิตย์ ก็จะมีพิธีถวายมหาสังฆทานในถ้ำภาวนาโพธิญาณนะครับ เดี๋ยวจะได้ให้ฝ่ายประชาสัมพันธ์นะ ว่าประชาสัมพันธ์ให้ญาติโยมนั้นได้รับทราบนะครับ นิมนต์พระสงฆ์องค์สามเณรลุกขึ้น ตั้งแถวแปแถวเลย เดี๋ยวจิตอาสานะ เดี๋ยวพอเสร็จแล้วก็ช่วยกันเก็บโต๊ะหน้าขาวด้วยนะครับ หลวงพี่นิมนต์ ทางนี้のパーにつけてください。 เดี๋ยวญาติโยมผู้ชายที่เป็นจิตอาสานะ หรือไม่ใช่จิตอาสาก็ให้ช่วยกันเก็บโต๊ะนะครับ พัดโต๊ะหน้าขาวนะ เดี๋ยวไปไว้ที่สระโดมนะครับ ที่ตรงข้างเวทีก็ได้นะครับ หรือเจ้าหน้าที่ฝ่ายสถานที่จะให้จัดวางตรงไหนก็ให้บอกโยมเลยนะครับ ช่วยกันพัดโต๊ะเลยลูกนะ